గుడ్ ఈవినింగ్ ఫ్రెండ్స్. ఈరోజు మనం ప్రాబ్లమ్స్ అండ్ ట్రైన్స్ అనే టాపిక్లో ఫోర్త్ వీడియో డిస్కస్ చేసుకుందాం. ఇది ఫోర్త్ వీడియో, థర్డ్ ప్రాబ్లమ్. ఇప్పటివరకు ఒక వీడియో ఇంట్రడక్షన్ చెప్పుకున్నాం ప్రాబ్లమ్స్ అండ్ ట్రైన్స్లో. ఇంకొక రెండు ప్రాబ్లమ్స్ డిస్కస్ చేసుకున్నాం. ఇది ఇంపార్టెంట్ క్వశ్చన్. అయితే ప్రాబ్లమ్స్ అండ్ ట్రైన్స్ డిస్కస్ చేసుకుంటూ ఫస్ట్ పాయింట్ స్పీడ్ ఈక్వల్ టు డిస్టెన్స్ బై టైం. ఎగ్జామ్ మనకు రెండు ఇస్తే మనం థర్డ్ కనుక్కోవాలి. స్పీడ్ ఈక్వల్ టు డిస్టెన్స్ బై టైం. టు కన్వర్ట్ కిలోమీటర్ పర్ అవర్ ఇంటూ మీటర్ పర్ సెకండ్ మల్టిప్లై బై 5/18. To convert meter per second to kilometer per multiply by 18/5. ఓకే, సో ప్రాబ్లమ్స్ అండ్ ట్రైన్స్లో టైమ్ అండ్ డిస్టెన్స్లో మీరు క్వశ్చన్స్ బాగా చదవాలి. ఇచ్చిన క్వశ్చన్ కిలోమీటర్ పర్ మీటర్ పర్ సెకండ్. ఓకే, మీకు ఫస్ట్ ఆప్షన్ వస్తుంది, అదే ఫస్ట్ ఆప్షన్ ఉంటే కానీ రాంగ్. ఎందుకంటే మీకు వచ్చిన ఆన్సర్ కిలోమీటర్ పర్, కానీ క్వశ్చన్ మీటర్ పర్ సెకండ్. తర్వాత ఇఫ్ టూ ట్రైన్స్ రన్నింగ్ ఇన్ ఆపోజిట్ డైరెక్షన్ స్పీడ్స్ ఆర్ యాడెడ్. ఇఫ్ టూ ట్రైన్స్ రన్నింగ్ సేమ్ డైరెక్షన్ స్పీడ్స్ ఆర్ సబ్ట్రాక్టెడ్. ఆపోజిట్ డైరెక్షన్ స్పీడ్స్ యాడ్ అవుతాయి, సేమ్ డైరెక్షన్ స్పీడ్స్ సబ్ట్రాక్ట్ అవుతాయి. తర్వాత ఎంత కష్టమైన క్వశ్చన్ అయినా సరే ప్రాబ్లమ్స్ అండ్ ట్రైన్స్లో 4 ఫార్ములాస్ ఉంటాయి. ఆ 4 మీటర్ మీద వస్తాయి క్వశ్చన్. ఫస్ట్ ఏంటంటే ఎస్ ఈక్వల్ టు ఎల్/టీ. ఎస్ అంటే ట్రైన్ స్పీడ్, ఎల్ అంటే లెంత్ ఆఫ్ ద ట్రైన్, టీ ఈక్వల్ టైం. ఇది ఎప్పుడు పనిచేస్తుందంటే మ్యాన్ కామా స్టోన్ కామా పోల్, ఈ 3 కేసులు మాత్రమే ఎస్ ఈక్వల్ టు ఎల్/టీ. ఇండైరెక్ట్ మీరు ఏం గుర్తుపెట్టుకోవాలంటే ఇన్ ద కేస్ ఆఫ్ మ్యాన్ కామా స్టోన్ కామా పోల్ డిస్టెన్స్ ఈక్వల్ టు లెంత్ ఆఫ్ ద ట్రైన్. సెకండ్ వన్ ఎస్ ఈక్వల్ టు ఎల్+p/టీ ఆర్ ఎస్ ఈక్వల్ ఎల్+b/టీ. ఇది ఎప్పుడు పని చేస్తుందంటే బిజ్జి కామా ప్లాట్ఫామ్. సో ఇండైరెక్ట్లీ మీరు ఏం గుర్తుపెట్టుకోవాలంటే ఇన్ ద కేస్ ఆఫ్ బిజ్జి కామా ప్లాట్ఫామ్ డిస్టెన్స్ ఈక్వల్ టు లెంత్ ఆఫ్ ద ట్రైన్ ప్లస్ బిజ్ లెంత్. ఓకే, ఇన్ ద కేస్ ఆఫ్ మ్యాన్ కామా స్టోన్ కామా పోల్ డిస్టెన్స్ ఈక్వల్ టు లెంత్ ఆఫ్ ద ట్రైన్. ఇన్ ద కేస్ ఆఫ్ బిజ్జి కామా ప్లాట్ఫామ్ డిస్టెన్స్ ఈక్వల్ టు లెంత్ ఆఫ్ ద ట్రైన్ ప్లస్ బిజ్ లెంత్. థర్డ్ వన్ S1 + S2 ఈక్వల్ టు L1 + L2/T. ఇది ఎప్పుడు పని చేస్తుంటే వెన్ టూ ట్రైన్స్ రన్నింగ్ ఆపోజిట్ డైరెక్షన్ S1 + S2 ఈక్వల్ L1 + L2/T. లాస్ట్ వన్ S1 - S2 ఈక్వల్ టు L1 మైనస్ కాదు ప్లస్ మాత్రమే L1 + L2/T. ఇది అందరూ మైనస్ అనుకుంటే రాంగ్. S1 - S2 ఈక్వల్ టు L1 + L2/T వెన్ టూ ట్రైన్స్ రన్నింగ్ సేమ్ డైరెక్షన్. సో S ఈక్వల్ టు L/T, S ఈక్వల్ టు L+b/T, S1 + S2 ఈక్వల్ టు L1 + L2/T, S1 - S2 ఈక్వల్ టు L1 + L2/T. ఇప్పుడు ఈ క్వశ్చన్ ఏంటంటే వెరీ వెరీ ఇంపార్టెంట్. ఎంత కాంపిటేటివ్ ఎగ్జామ్ కష్టంగా ఉన్నా సరే 4 ఫార్ములాస్ ఉంటాయి. క్వశ్చన్ ఏంటంటే ఏ ట్రైన్ 240 మీటర్ లాంగ్ పాసెస్ ఏ పోల్ ఇన్ 24 సెకండ్స్. ఒక ట్రైన్ ఉంది, లెంత్ 240 మీటర్స్. ఆ ట్రైన్ ఒక పోల్ క్రాస్ అని 24 సెకండ్స్ పట్టింది. ఏ ట్రైన్ 240 మీటర్ లాంగ్ పాసెస్ ఏ పోల్ ఇన్ 24 సెకండ్స్. How long it will take to cross a platform 650 meters? A train 240 meters long passes a pole in 24 seconds. How long it will take to pass a platform 650 meters long? Okay, అందరు ఫస్ట్ మెథడ్ అప్లై చేస్తారు. మీరు గూగుల్లో టైప్ చేసిన టెక్స్ట్ బుక్లో ఫస్ట్ మెథడ్ ఏంటంటే మీకు ఒక ట్రైన్ యొక్క స్పీడ్ తెలుసా తెలియదు. సో 4 కేసుల ఫార్ములా ఎస్ ఈక్వల్ టు ఎల్/టీ. ఎస్ కనుక్కోవాలి. ఎల్ అంటే లెంత్ ఆఫ్ ద ట్రైన్ 240/24. 240/24 10 మీటర్ పర్ సెకండ్. సో ట్రైన్ స్పీడ్ వచ్చింది 10 మీటర్ పర్ సెకండ్. సెకండ్ ఫార్ములా ఎస్ ఈక్వల్ టు L+p/T. ఎస్ ఎంత 10 ఈక్వల్ టు ఎల్ ఎంత 240 ప్లస్ పి ఎంత 650/T. సో టీ ఇలా పోతే 240 + 650 ఎంత 890/10. 0 క్యాన్సిల్ 89 సెకండ్స్. వన్స్ అగైన్ ఫస్ట్ ట్రైన్ యొక్క లెంత్ ఇచ్చింది 240, టైం ఎత్తింది 24. ఎస్ ఈక్వల్ టు L/T 240/24 10 మీటర్ పర్ సెకండ్. సెకండ్ ఫార్మ్ ఎస్ ఈక్వల్ టు L+p/T 10 ఈక్వల్ టు ఎస్ అంటే 10 కాబట్టి ఎల్ అంటే 240, పి అంటే 650/T. టీ ఇలా వస్తే 890/10 89 సెకండ్స్. కానీ పెన్ను పేపర్లో అని చెప్పచ్చు. ఎలా అంటే 240 మీటర్స్ ఈక్వల్ 24 సెకండ్స్, దెన్ 890 ఈక్వల్ టు 890 ఇంటూ 24/240. 0 క్యాన్సిల్ పోతే 24 క్యాన్సిల్ 89. అదే ఆన్సర్. వన్స్ అగైన్ 240 మీటర్స్ 24 సెకండ్. సో 240 ఈక్వల్ 24, 890 ఈక్వల్ టు 890. ఎలా కొంతమంది ఏం చేస్తారంటే దీని ఫస్ట్ ఆప్షన్ ఏమిటంటే 65 ఉంటుంది. మీరు టెక్స్ట్ బుక్లో చూడండి, అయితే గూగుల్లో చూడండి. దీని ఫస్ట్ ఆప్షన్ 65 ఉంటుంది. ఎలా అంటే స్టూడెంట్స్ ఇంటెలిజెన్స్ అనుకుంటారంటే 240 ఈక్వల్ 24, 650 ఈక్వల్ టు 65. కానీ గుర్తుపెట్టుకోవాల్సిందంటే ఇన్ ద కేస్ ఆఫ్ ప్లాట్ఫామ్ కేసులో ట్రైన్ లెంత్ యాడ్ చేయాలి, ప్లాట్ఫామ్ లెంత్. సో 2 స్టెప్స్. 240 ఈక్వల్ 24, 890 ఈక్వల్ టు 890 ఇంటూ 24/240. 0 క్యాన్సిల్ 24 క్యాన్సిల్ 89 సెకండ్స్. సో ప్రాబ్లమ్స్ అండ్ ట్రైన్స్ ఎంత కష్టమైన క్వశ్చన్ అయినా 4 ఫార్ములాస్. ఎస్ ఈక్వల్ టు L/T మ్యాన్ కామా స్టోన్ కామా పోల్, ఎస్ ఈక్వల్ టు L+p/T బిజ్జి కామా ప్లాట్ఫామ్, S1 + S2 ఈక్వల్ టు L1 + L2/T వెన్ టూ ట్రైన్స్ ఇన్ సేమ్ డైరెక్షన్ ఆపోజిట్ డైరెక్షన్, S1 - S2 L1 + L2/T వెన్ టూ ట్రైన్స్ ఇన్ సేమ్ డైరెక్షన్.
సో ఆపోజిట్ డైరెక్షన్ స్పీడ్స్ యాడ్ అయితే సేమ్ డైరెక్షన్స్ సబ్ట్రాక్ట్ అవుతాయి. సో టు కన్వర్ట్ కిలోమీటర్ పర్ అవర్ ఇంటూ మీటర్ పర్ మల్టిప్లై బై 518. టు కన్వర్ట్ మీటర్ పర్ సెకండ్ కిలోమీటర్ మల్టిప్లై బై 18/5. ప్రాబ్లమ్స్ అండ్ ట్రైన్స్లో కానీ టైమ్ అండ్ డిస్టెన్స్ క్వశ్చన్స్తో బాగా అవ్వండి. ఇచ్చిన క్వశ్చన్ కిలోమీటర్ పర్ మీటర్ పర్ సెకండ్ అంటే కిలోమీటర్ పర్ అవర్ని మీటర్ పర్ సెకండ్ కన్వర్ట్ చేయాలంటే 5/18 మల్టిప్లై చేయాలి. అదే మీటర్ పర్ సెకండ్ని కిలోమీటర్ పర్ నుంచి 18/5. ఒకే ఒక ఫార్ములా స్పీడ్ ఈక్వల్ టు డిస్టెన్స్ బై టైం. ఓకే, థ్యాంక్ యూ.